Hey guys, welcome to my channel. This is Risha. ఈరోజు వచ్చేసేసి నేను ఖైరతాబాద్లో ఉన్నానమాట. అయితే గణేష్ కమిటీ వాళ్ళు వచ్చేసేసి వరంగల్ వాటర్ ఫ్లోరింగ్ వాళ్ళకి బట్టలు అండ్ ఫుడ్ బెడ్షీట్స్ ఇవన్నీ ఇస్తున్నారన్నమాట. వీడియో క్లిప్ అనే మీకోసం నేను మీకోసం మంచి మంచి వీడియోస్ తీస్తున్నా కదా అండి. ఈ వీడియో ఎంతవరకు చూడండి అండ్ ఈ వీడియో అందరికీ షేర్ చేసేయండి అండ్ నా ఛానల్ సబ్స్క్రైబ్ చేసుకోవచ్చు కదా. అండ్ ఈ వీడియోని లైక్ చేయండి. అండ్ చూసారని నా బ్యాక్ సైడ్ మొత్తం బెడ్షీట్స్ అండ్ వాళ్ళ కవర్లు ప్యాకింగ్ చేసి సైడ్ వరంగల్ బాటి వాళ్ళకి ఏమంటారు శారీస్ అండ్ బెడ్షీట్స్ ఫుడ్ ఐటమ్స్ ఇవన్నీ వాళ్ళు ఇస్తున్నారన్నమాట. రేపు రాజకుమార్ గారు వెళ్తున్నారన్నమాట. రేపు ఇవన్నీ వాళ్ళకి హ్యాండ్ ఓవర్ చేస్తూ ఉంటారన్నమాట. ఒక పెద్ద మనిషి ఉన్నారు, తను దీని గురించి చెప్తారన్నమాట. వరంగల్లో ఏమంటారు ఇవన్నీ రైస్ ఇస్తున్నారు కదా, అక్కడ గురించి చెప్తారన్నమాట. రండి కెమెరా ముంగట రండి, చెప్పండి. అందరికీ నమస్కారం. నా పేరు సాయి మహేష్. నేను విత్ యూ స్ప్రెడింగ్ స్మైల్స్ అనే ఎన్జిఓ ద్వారా వాలంటీర్గా చేస్తున్నాను. ఇక్కడ చూసినట్టయితే మా వాళ్ళందరూ ఇక్కడ ఉన్నారు, 20 మంది ఉన్నారు ఇక్కడ. అయితే మేమందరం తరచుగా ప్రతి వీకెండ్ ఏదో ఒక యాక్టివిటీ, మొక్కలు నాటకం కానీ, బ్లడ్ డొనేషన్ కానీ, ఫుడ్ డిస్ట్రిబ్యూషన్, అలాగే ఓల్డ్ ఏజ్ పీపుల్కి బట్టలు ఇవ్వడం, వాళ్ళకి ఫుడ్ డిస్ట్రిబ్యూట్ చేయడం చేస్తుంటాము. ఎందుకంటే వీ హ్యావ్ టు గివ్ సంథింగ్ టు సొసైటీ అండి. ఎంతసేపు నా ఇల్లు, నా కాపురం, నా పిల్లలు ఇలా కాదు జీవితం అంటే. బయట ప్రపంచం ఎంతుంది, మనం ఏం చేయగలం, మనం ఏంటి, ఎక్కడున్నాం, ఇవన్నీ తెలుసుకోవాలి. అందుకని ఇది చేయడం చాలా ఇంపార్టెంట్. అందుకని నేను 6 months నుంచి చేస్తున్నాను క్రమం తప్పకుండా. అలాగే మై సిన్సియర్ రిక్వెస్ట్, మీకు తోచిన టైం, ఇప్పుడు సాటర్డే సండే ఉంటే ఎంతసేపు 48 hours 40 hours టైం వేస్ట్ అయిపోతాయి. అలా కాకుండా ఒక 2 hours పర్ వీకెండ్ ఆర్ 2 hours పర్ డే ఏదో ఒక ఎన్జిఓ యాక్టివిటీ చేయండి. మీకు కూడా హ్యూమానిటీ తెలుస్తుంది. అంటే తెలియదని కాదు, ఇంకా రియల్ హ్యూమానిటీ అనేది మేము ఎక్స్పీరియన్స్ అవుతాం అనమాట. సో బీయింగ్ హ్యూమన్ ఫార్వర్డ్ అండ్ లెట్స్ బీ మోర్ హ్యూమన్. థ్యాంక్ యూ. ఇక్కడ రాజకుమార్ వాళ్ళ సిస్టర్ ఉన్నారన్నమాట, తను ఎక్స్ప్లెయిన్ చేస్తారు, వినండి. చెప్పండి. హలో, నమస్తే అండి. నా పేరు వీణా మాధురి. సో ఇక్కడ ఏదైతే వరద బాధితులు ఉన్నారో, మనకి వరంగల్లో ఫ్లడ్స్ వచ్చాయి, ఆ ఏరియాస్లో చాలామంది నిరాశ్రయులు అయిపోయారు. సో ఫుడ్ గ్రెయిన్స్ కానివ్వండి, క్లాత్స్ కానీ ఏం లేకుండా అయిపోయాయి. సో దాని కొరకు మేమైతే ఇక్కడ ఫుడ్ డ్రైవ్ స్టార్ట్ చేసాము. 3 days నుంచి ప్యాకింగ్స్ అన్నీ నడుస్తున్నాయి. ఇక్కడ వచ్చేసి మేము సప్లై ఏమేమి చేస్తున్నామంటే, మా ఏరియా వాళ్ళు కూడా అందరూ ఎక్కడెక్కడో వాళ్ళు కూడా తెచ్చి ఇచ్చారు. వస్తువులన్నీ కలిపేసి బట్టలు ఉన్నాయండి, యూజ్డ్ అండ్ న్యూ క్లాత్స్ ఉన్నాయి, ప్లస్ అన్ని రకాలుగా చిరుధాన్యాలు, అన్నం, మన రైస్, కందిపప్పు, ఆయిల్, ఉప్పు, కారం, పసుపు, చక్కెర, టీ పౌడర్, ఈ ఐటమ్స్ అన్నీ మేము ప్యాక్ చేస్తున్నామండి. ఒక్కొక్క ఫ్యామిలీకి ఎలా అయితే అవుతుందో అవన్నీ సపరేట్గా ప్యాకింగ్ చేస్తున్నాం అనమాట మేము. సో ఎందుకంటే అక్కడ వెళ్ళిన తర్వాత ఒక్కొక్క ఫ్యామిలీకి ప్యాకెట్ చేసి ఇవ్వడానికి ఈజీగా ఉంటుందనేసి మా ప్లాన్ అనమాట. సో ఈరోజు ఈవినింగ్ వరకు ఈ ప్యాకింగ్స్ అన్నీ రెడీ అయిపోతున్నాయి. రేపు ఎర్లీ మార్నింగ్ వరంగల్కు వెళ్ళేసి అందరికీ డిస్ట్రిబ్యూట్ చేసేస్తామండి. ఎంతమంది వస్తున్నారు? మేము దాదాపుగా మా ఏరియాలో చాలామంది పిల్లలు కూడా, వాళ్ళందరూ అక్కడ ఏమైనా హెల్ప్ ఉంటే కూడా చేస్తాము అని చాలామంది రెడీ అయ్యారు. మేము దాదాపుగా ఒక 15 మంది 20 మంది వరకు వెళ్ళాలని ప్లాన్ చేస్తున్నామండి. లేదండి, మినీ బస్లో వెళ్తున్నాము. అదండి షాంపూస్, సోప్స్ ప్యాకింగ్ చేస్తున్నారు. పాపం వాళ్ళు ఇంట్లో సామాన్లన్నీ గలీలలో కొట్టుకుపోయినాయి అన్నమాట. వాళ్ళకి ఇలాంటి హెల్ప్ చేస్తే చాలా మంచిగా ఉంటారు. మీరు కూడా హెల్ప్ చేయండి వాళ్ళకి. అండ్ ఈ వీడియో చూసినట్టయితే ప్లీజ్ నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అండ్ ఫుడ్ ఐటెం కూడా పప్పు, ఉప్పు, కందిపప్పు, ఉప్మా అన్నీ ఇస్తున్నారు అన్నమాట. అండ్ ఇలాంటి వాళ్ళు వచ్చేసేసి 3 days నుంచి ఇలా వర్క్ చేస్తున్నారంట. అండ్ మీ ఇంటి దగ్గర కూడా ఎవరైనా ఫండ్స్ అడిగితే వాళ్ళు కూడా ఫండ్స్ ఇవ్వండి.